और अभी तो रुको, क्लाइमैक्स अभी बाकी है। मजा नहीं आ रहा है। ও গাইস, আমি যাইয়ার ফাংশনো, ফাংশনো, বুঝরায় তো, চলো, দেখাইমু আজকে ফাংশন মানে কিতা, বুঝছো তো? চলো। তো বন্ধুরা, রেডি হয়ে গেছি আমি। হ্যাঁ, ওই যে জুতা উতা লাগবে না। তো বন্ধুরা, সরাসরি আইছি মাহামরা বিহু মঞ্চ। যেহেতু সিঙ্গার দাদায় আমারে ডাকছিলা, আমারে আর আমার বন্ধু একজনরে, গতিকে আমরা আছি স্টেজর উপরে একদম সিনা তাইন্না, একদম ফুল পাওয়ার লেভেল, মানে এটা একটা, বুঝছো তো? তো বন্ধুরা, ভিডিও একদম ফাটাফাটি হইব, তোমরা একদম লাস্ট পর্যন্ত দেখতে থাকিও। আমি এ টু জেড তোমরারে দেখাইতে ট্রাই করমু, মানে এখানে মিউজিক সিস্টেম থেকে ধরিয়া একদম মানে সব কিছু দেখাইতে আমি ট্রাই করমু, মানে তারা কিলা কিতা করে, ঠিক আছে? তোমরা ভিডিও এন্ড পর্যন্ত দেখতে থাকো। তো গাইস, তোমরার ভাইয়র লেভেল দেখরায় তো, আইজকাইল একদম বড় বড় মাইনষর লগে উঠা বওয়া, গতিকে তোমরা সবে সাপোর্ট করতে থাকিও, সাপোর্ট করিও, ভালোবাসা আদর দিও, আর কিতা কইতাম, ওরকমও সাপোর্ট করতে থাকিও, যাতে একদম আগন্তুক দিনও তোমরার ভাইয়ে একদম ফাড়িলা একদম মার্কেট, কিতা কও? তো চলো, তোমরা ভিডিওটা দেখতে থাকো, একদম first to last দেখিও, একদম বড়িয়া কইলাম তো, একদম পুরা ফাটাফাটি এন্টারটেইনমেন্ট আমি আজকে তোমরারে ও ভিডিওর যোগেদি, মানে ও ভিডিওর মাধ্যমে আমি তোমরারে দিতে চেষ্টা করমু। ধন্যবাদ। মই আচলতে ইমানকে গীত গোৱা থকাটো বৰ তো গাইস, এটা তো আছলো অন স্টেজ, অখন যাইমু ডাউন স্টেজ, গিয়া তোমরারে দেখাইতে ট্রাই করমু তলে কিতা কিতি চলের মার্কেটো। আর তার আগে আমি কই দেই সিঙ্গার জনর নাম কিতা, সিঙ্গার জনর নাম অইলো গিয়া রমেন দানো, গিয়া ইউটিউবো সার্চ করি লিতে পারো। বহুত পপুলার একজন সিঙ্গার আসামর, তো তাইন ডাকছিলা, সো আইলাম, আইয়া খুব এনজয় করলাম। তো চলো অখন ডাউন স্টেজো গিয়া দেখাই তোমরারে কি পরিস্থিতি মার্কেটো, ঠিক আছে? দেখতে থাকো ভিডিওটা, খুবই মজাদার ভিডিও এটা। গাইস, সরাসরি আইছি অখন স্টেজর তলে, আর আইয়া যা নাচ দেখলাম, তারার নাচ দেখিয়া আমিও রখতে পারলাম না, আমিও একটুক নাচলাম ভিডিও টিডিও বন্ধ করিয়া, যেহেতু বিহু, গতিকে আমিও দিছি খুব ডান্স। তো বন্ধুরা, দেখরায় তো বিহুর ক্রেজ, যারা যারা বিহুত আইজ পর্যন্ত মানে বিহু ফাংশনো যারা যারা গিয়া পাইছো না, তারা যাও একবার আর এক্সপিরিয়েন্সটা করো গিয়া বিহুর, ঠিক আছে? ঘরো বইয়া বইয়া কিচ্ছু বুঝতে পারতায় নায় ভিডিও দেখিয়া দেখিয়া, গতিকে একবার ময়দানো নেমিয়া এক্সপিরিয়েন্সটা করো, তো গম পাইবায় খেলটা কিতা অ্যাকচুয়ালি, ঠিক আছে? তো বন্ধুরা, দেখরায় তো নাচ, এরকম ফুটেজ আমার কাছে বহুত আছে, কিন্তু আমি অ্যাড করছি না। কারণটা অইলো কি, যদি অ্যাড করি তে ভিডিও বনি যিবো 7-8 ঘন্টার, আর তুমরা মারি দিবায় ভিডিওত রিপোর্ট তুমরা রাগাইয়া, কারণ 7-8 ঘন্টার ভ্লগ কিগিয়ে আর দেখে, ওটার লাগিয়া আমি আর অ্যাড করছি না ইটা। বাকি তুমরা এনজয় করতে থাকো ভিডিওটা দেখিয়া দেখিয়া, বুঝছো তো? ও বেচারা নাচো যে অত মগ্ন অইছে, নাচতে নাচতে তার প্যান্ট খুলি যার, হে ইটাও বুঝের না। কিতা কইতায়, দেখো তার নাচ দেখো। নাচতে নাচতে বেটিন্তে একদম রাইত ফুয়াইলিছইন। দেখরায় তো বিহুর ক্রেজ, ওটারেউ কইন বিহু, বুঝছো তো? তো ভিডিওটা দেখে তুমরার কিরকম লাগছে প্লিজ কমেন্ট করিয়া জানাইও, ঠিক আছে? আর যদি ভালা লাগছে লাইক করি দিও, আর বন্ধুরার লগে শেয়ার একবার মারি দিও, বুঝছো তো? হ্যাঁ, চলো। আর যারা যারা নতুন আইছো চ্যানেলটা সাবস্ক্রাইব করি দিও, হ্যাঁ, ঠিক আছে? ওরকম মজাদার মজাদার ভিডিও তুমরা দেখতে থাকবায়, আর আমিও তুমরা সাবস্ক্রাইব আর লাইক করলে আমিও একটু উৎসাহ পাইমু মানে ভিডিও বানানি, বুঝছো? চলো।